봄의 색이 짙어지고 있습니다. 오늘 미세먼지로 공기는 탁했지만 서울 18.3도로 예년 기온을 5도가량 웃돌면서 무척 따뜻했는데요. 내일은 서울 낮 기온 21도까지 오르면서 5월 상순에 해당하는 봄날씨를 보이겠습니다. 일교차가 15도 안팎 벌어집니다. 건강관리 잘해주셔야겠습니다. 따뜻한 봄날씨가 이어지는 것은 반가운데 미세먼지가 말썽입니다. 내일 오전까지 수도권과 남해안은 미세먼지 농도가 높게 나타나겠습니다. 오후부터는 미세먼지가 물러나고 대체로 맑은 날씨가 함께하겠습니다. 다만 제주도는 낮부터 5mm 안팎의 비가 조금 오겠습니다. 대기도 여전히 건조합니다. 수분 섭취 충분히 하시고요. 불씨 관리 잘해주셔야겠습니다. 내일 아침 기온 오늘과 비슷하거나 조금 높습니다. 서울 7도, 청주 7도, 대구 9도로 시작하고요. 낮 기온은 전국 대부분 20도 안팎까지 오르겠습니다. 서울 21도, 청주 21도, 대구 23도, 울산 21도로 예상됩니다. 갈수록 기온이 오르면서 따뜻해지겠고요. 일요일에는 남부 곳곳에 봄비가 내릴 것으로 전망됩니다. 날씨정보였습니다. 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 감사합니다.